నమస్తే అందరికీ. ముందుగా అందరికీ పరాభావ నవ సంవత్సర ఉగాది శుభాకాంక్షలు. ఉగాది ఎందుకు చేసుకుంటాం? ఎలా చేసుకుంటాం? ఈ పరభావ అంటే ఏంటి అనేది వీడియోలో తెలుసుకుందాం. ఉగాది రోజున ఉగాది పచ్చడి చేసుకుంటారు, పంచాంగం చూస్తారు, ఇంకా ఏదైనా కొత్తవి కావాలంటే కూడా స్టార్ట్ చేస్తారు. అలా నేను లాస్ట్ ఇయర్ ఉగాదికి ముందు యూట్యూబ్ ఛానల్‌ని స్టార్ట్ చేశాను. సో, ఉగాది రోజున ఉగాది పచ్చడిలో మనం షడ్‌రుచులు వేసుకొని అంటే తీపి, చేదు, పులుపు, కారం, ఇంకా ఇలా షడ్‌రుచులు అనగా 6 రుచులు వస్తాయి. ఆ రుచులను కలిపి వేసుకుంటారు. అంటే మన లైఫ్‌లో కూడా అన్ని ఎమోషన్స్ మనం హ్యాండిల్ చేయగలగాలి. సంతోషం వచ్చినా నార్మల్‌గా ఉండాలి. కోపం వచ్చినా నార్మల్‌గా ఉండాలి. అలా అన్ని ఎమోషన్స్‌ని కూడా మనం కంట్రోల్ చేసుకొని ఉండాలని సింబాలిక్‌గా ఈ ఉగాది పచ్చడి అనేది చెప్తుంది. ఇంకా ఈ రోజున అందరూ కొత్త బట్టలు వేసుకొని కొత్త బిగినింగ్ స్టార్ట్ చేస్తారు. టెంపుల్‌కి వెళ్తారు, పూజ చేసుకుంటారు. ఇంకా పరభావ అంటే మనం పరాజయము అలా నెగెటివ్‌గా అనుకుంటాము. బట్ అలా కాదు. పరభావ అంటే అన్నిటిని డిఫికల్టీస్‌ని ఫేస్ చేసి, ఛాలెంజెస్‌ని ఫేస్ చేసి, వాటిని ఓవర్‌కమ్ చేసి మనం జయం పొందుతాము అని అర్థం. సో, ఇయర్ మొత్తం అలా ఉంటుందన్నట్టు సింబాలిక్‌గా ఈ నేమ్ కూడా చెప్తుంది. సో, ఒకవేళ డిఫికల్టీస్ వచ్చినా we have to face it and we'll face it. సో, we have to overcome it అన్నట్టు చెప్తాం సింబాలిక్‌గా. సో, పరాభావ అంటే ఇట్స్ నాట్ ఎ పరాజయం. ఇట్స్ ఎ చేంజ్ అన్నట్టు. ఇట్స్ ఎ మార్పు. జయానికి మార్పు అన్నట్టు తెలుసుకోవచ్చు మనం. ఇంకా ఈ రోజున పంచాంగం కూడా చూస్తారు. అండ్ ఉగాది అనేది ఎవ్రీ ఇయర్ చైత్ర మాసంన మొదటి రోజున చేసుకుంటారు. అంటే బ్రహ్మ ఈరోజు సృష్టిని సృష్టించారని చెప్పి ఎవ్రీ ఇయర్ సెలబ్రేట్ చేసుకుంటారు. పంచాంగం కూడా తిథి, వారం, నక్షత్రం అలా 5 థింగ్స్‌ని కన్సిడర్ చేసుకుంటారు. అందుకే దాన్ని పంచాంగం అంటారు. సో, దాన్ని బేస్ చేసుకొని కూడా మన ఇయర్ మొత్తం ఉంటుందని చెప్పి చెప్తారు. బట్ స్టిల్ నా భూతో నా భవిష్యత్ అనే బిలీవ్ చేస్తాను. సో, అండ్ ఇది బిలీవ్ చెయ్యకు అని నేనేం చెప్పను. ఎవరి బిలీఫ్ వాళ్ళది. బట్ ఇలా పంచాంగం అనేది కూడా ఈ ఇయర్ చూసుకుంటారు. ఉగాదికి చూసుకుంటారు అనేది మీనింగ్. మరొకసారి అందరికీ పరాభావ నామ సంవత్సర ఉగాది శుభాకాంక్షలు. అందరికీ ఇలా లైఫ్ అందరికీ ఈ ఇయర్ మంచిగా ఉండాలని కోరుకుంటూ, నాకు కూడా మంచిగా ఉండాలని కోరుకుంటూ బాయ్. బాయ్.